สวัสดีครับพี่น้อง สวัสดี ยินดีเข้าสู่ช่องอนุนำโขงนะครับเนาะ ครับผม มื้อนี้ก็มาพ้อกันในวันพุธนะครับ วันพุธที่ 23 เดือนเมษายน พ.ศ. 2568 นะครับ มื้อนี้อนุนำโขงก็ลางานพี่น้อง ลางาน บ่ได้ไปทำงานครับ เนื่องจากบ่สบายเนาะ ร่างกายบ่สบายก็เลยหยุดงานนะครับ หยุดมื้อหนึ่งเนาะ มื้อแลงก็ไปปกติแล้วนะครับ ไปทำงานปกติ น่าจะไปได้นะ เนื่องจากร่างกายพี่น้อง มื้อนี้เฮาก็มาเว้าจาภาษาชาวบ้านเรื่องสุขภาพร่างกายเนาะ ทุกคนเฮานี่ ถ้ามันบ่เกิดขึ้นอีหลี เฮาก็บ่ได้หยุดล่ะพี่น้อง ร่างกายบ่สบาย เฮาถึงได้หยุดเนาะ หยุดงานหยุดการ การเฮ็ดงานเฮ็ดการก็เป็นอีกส่วนหนึ่งของชีวิต ถ้าเฮาบ่มีงานมีการมันก็บ่มีเงินมีทองเนาะ ก็บ่ใช้จ่ายในชีวิตชีวาเฮานะครับ ให้เน้นเรื่องสุขภาพร่างกายเนาะพี่น้อง สุขภาพร่างกายเฮานี่สำคัญเด้อพี่น้องเด้อ โดยเฉพาะเฮาอายุหลายแล้วนี่ มันค่อนข้างจะดูแลลำบากเนาะครับ มันบ่แข็งแรงเหมือนตั้งแต่เก่าแต่ก่อนเนาะ ตั้งแต่เก่าแต่ก่อนก็ โอ้ แข็งแรงพี่น้องเอ้ย เฮ็ดหยังก็ตึงตังตึงตังเด้ ยกของหนักจั่งซี้ก็สบาย แล่นออกกำลังกายจั่งซี้ก็ได้ 4-5 โล 6 โล 10 โลขึ้นไป แต่บัดนี้เฮาอายุหลายแล้วมันก็เฮ็ดหยังก็เฮ็ดยากแล้วครับพี่น้องเนาะครับ เฮ็ดหยังก็เฮ็ดยาก เนื่องจากสุขภาพร่างกายเฮามันบ่เอื้ออำนวย มันเปลี่ยนไปตามกาลเวลาเนาะ จากเด็กน้อยกลายเป็นผู้ใหญ่ จากผู้ใหญ่กลายเป็นผู้เฒ่าเนาะครับ ก็ต้องทำใจ ต้องสู้กับมันต่อไปเนาะ เป็นจั่งใดเนาะพี่น้องทุกๆคนครับผม ทั้งใกล้ทั้งไกลเนาะ อนุนำโขงกะสิหาโอกาสอัดคลิปมาคุยกับพี่น้องนะครับ มาคุยกับพี่น้องทาง YouTube เนื่องจากอนุนลุงน้ำโขงกะหัวจั่งเฮ็ด YouTube ใหม่ครับพี่น้องนะครับ หัวจั่งเฮ็ด YouTube ใหม่ กะกำลังเรียนรู้นะครับ กำลังเรียนรู้เรื่องการเฮ็ดคลิปนะครับ เพื่อจะสื่อสารออกไปให้พี่น้องเฮาได้ฟังได้ชมนะครับ ก็ฝากด้วยเด้อครับ ฝากอนุนลุงน้ำโขงนะครับ ฝากกดไลค์กดแชร์นะครับ กดติดตามนะครับ เพื่อจะได้อัดคลิปมาให้พี่น้องเฮาได้ฟังได้ชมต่อไปเนาะ อาจจะเรียนรู้ไปเรื่อยๆล่ะครับพี่น้องนะครับ ฝากด้วยเด้อครับ ครับผม สวัสดีครับ